今日分享个爽滑又好食嘅酸汤乌鱼片。呢啲做法唔单单鱼片鲜甜 Q 弹，酸汤咧都非常好饮。鱼片起身一啲都唔会腥。做呢个餸记得煲多两碗饭，一啲都唔腥，又滑又。见到有阿婆阿伯帮衬嘅档口咧，一般都唔会差得去边度。成个市场咧净系得一个档口有乌鱼，乌鱼又叫黑鱼、斑鱼，肉质紧致弹牙有营养。唔好睇佢肥嘟嘟，其实咧就好生猛。记得要嗌汤鱼师傅帮你汤，将鱼肉起出嚟，冇30年功力咧都起唔到咁靓仔。鱼骨咧就剁细块，鱼肉就切成薄片。咁样处理过之后，翻屋企就好轻松。想做出嚟嘅酸汤清爽咧，鱼肉就一定要清洗，将鱼血挤干净。第二个爽滑嘅关键咧就系盐，除咗生粉、胡椒粉之外，仲打半个蛋清，揸佢1分钟之后，落多啲花生油将佢封住。鱼骨煎之前都要彻底清洗干净，再用厨房纸吸干水分。落油之前放少少盐，可防止啲油飞出嚟。用中火将鱼头、鱼骨煎到两边金香，然后再落姜片煎出香味。煎到鱼出油，再落滚水，汤就会变得好白。落少少盐俾啲底味，再攞一包清爽好食嘅酸汤料，咁样黄辣椒酱同埋白醋都唔使放，一包煮3斤嘅鱼都 OK。煮滚之后，先将鱼骨捞起身，然后再将腌好嘅鱼片全部倒埋落去，轻轻咁将鱼片料散咧，咁样熟得均匀。汤一煮滚就可以关火，撒一扎迷人嘅盐西就大功告成。呢个做法鱼片爽滑，汤又好饮，每一块鱼片都系完整嘅。金玉满堂，卖相就好靓仔，睇到就流晒口水。重点系一睇就识唔翻车。平时唔中意食蒸鱼、煎鱼嘅小朋友，食一啖都会爱上。我系小喵爸爸，记得准时食饭，点个赞。